โอ้โห พ่อการชัย วิไลศิลป์ หลังจากที่ได้รับความไว้เนื้อเชื่อใจจากบอสโจ มอบหมายให้ไปคุมวงสอง หรือว่าไปเป็นผู้จัดการวงสอง เพียงบ่กี่เท่าใดวัน ก็ลงมือกระทำขอย้ายศิลปินคนโด่งคนดัง ผู้ที่เป็นหลักเป็นแหล่งอยู่ทางวงหนึ่ง ให้ขอไปช่วยวงสองทันที กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน สวัสดีสบายดี FC ของเจ บ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว สบายดี FC สาวน้อยลำเพลินโชว์ สบายดี FC พ่อการชัย วิไลศิลป์ ซึ่งเพิ่นเป็นผู้หนึ่งมากด้วยความสามารถ ถ้าวงหนึ่งมีบอสโจเป็นผู้ที่หนึ่งทางด้านสื่อโซเชียล คนที่สองนั่นก็คือพ่อการชัย บ่มีผู้ใดมาญาดตำแหน่งนี้ไปได้แน่นอน เรื่องการเฮ็ดยูทูบ ผู้ที่สองอยู่ในองค์กรของสาวน้อย ต้องยกให้พ่อการชัยเป็นหนึ่งรองจากบอสโจแน่นอน ลาวเป็นคนที่มากความสามารถ แต่ว่าฤดูกาลที่ผ่านมานี่พ่อการชัยได้ลาบอสโจ บอกว่าบ่สามารถขึ้นทำการแสดงได้แล้ว เนื่องด้วยว่าเป็นคนที่ค่อนข้างว่าสุขภาพร่างกายบ่แข็งแรง แขนขาอ่อนเพลียเปี้ยลอยเป็นบางช่วงบางขณะ ก็เลยว่าบ่สามารถขึ้นแสดงได้ บอสโจก็บ่เป็นหยัง ให้เจ้าสามารถอยู่นี่ได้ เขาเอิ้นว่าทำคอนเทนต์ เฮ็ดคลิป เฮ็ดข่าว ข้อมูลข่าวสาร เผยแพร่ข้อมูลข่าวสารให้บรรดา FC แฟนคลับของวง แล้วก็ของ FC แฟนคลับ พี่ๆ น้องๆ พ่อฮักแม่ฮักของศิลปินได้รับรู้ข้อมูลข่าวสารช่วยวง ลาวก็เฮ็ดแบบนี้มาเป็นตลอด 1 ปี ลาวก็อยู่ใกล้ชิดช่วยบริหารทั้งวงหนึ่งแล้วก็วงสอง บางช่วงบางคราว จนกระทั่งมาฤดูกาลนี้ท่านผู้ชมเนาะ วงสองปรากฏว่าเปเพอ่อนเพลียเปี้ยลอยหลาย ผู้บริหารที่มอบหมายให้ไปดูแลกะเบลเซเมา ศิลปินกะลาลงเกือบ 10 กว่าคน มันจึงเฮ็ดให้บอสโจจับต้นชนปลายบ่ได้ ที่จะมอบหมายให้ผู้ใดไปกะบ่ฮู้ว่าจะเอาไผไป แนมซ้ายแนมขวา นอกจากพ่อการชัยแล้วกะบ่มีผู้ใดที่จะเหมาะสม ผู้ติดตามก็หลาย อยู่ทั้งเพจเป็น 500,000 กว่าผู้ติดตาม ยูทูบกับผู้ติดตามก็บ่ธรรมดาเป็น 400,000-500,000 เพราะฉะนั้นแล้วเหมาะสมที่สุด ก็เลยว่าได้พูดได้คุยได้โอ้ได้ลมกับพ่อการชัย พ่อการชัยเพิ่นก็บ่ขัดบ่ข้องอยู่แล้ว เพราะว่าเพิ่นบ่สามารถขึ้นไปแสดงอยู่บนเวทีได้แล้ว เพราะว่าสุขภาพร่างกายบ่แข็งแรง แต่ถามว่าสามารถขึ้นได้บ่ ได้ ยังสามารถฮ้องรำทำเพลง เทคแคร์บรรดาแฟนๆ อยู่เทิงเวทีได้ 100% อยู่แล้ว แต่ว่าเพิ่นอิดเพิ่นเมื่อยไวกว่าปกติเนาะ เพราะฉะนั้นตำแหน่งนี้เป็นตำแหน่งที่ดีหลายและเหมาะสม เพิ่นจะบ่อิดบ่เมื่อยพอปานใด มีแต่นั่งรถไปแล้วก็เซอร์เวย์เบิ่ง จะเปลี่ยนจุดนี้อะ จะปรับเปลี่ยนตัวนี้อะ ผู้นี้เป็นแนวใด หน่วยงานนั้นเป็นแนวใด ควรจะปรับปรุง ควรจะแก้ไข ควรจะเสริมทัพหม่องใด และแม่นให้เพิ่นตัดสินใจไปดูแลเบิ่งฮ้ายเบิ่งดี คันถ้าว่าเวียกงานตัวใดมันหนักหนาสากรรจ์หลาย เพิ่นก็จะได้โทรกิ้งก้างหาบอสโจหาซ้อนุช ขอคำปรึกษา แต่ถ้ากรณีว่าเป็นเวียกเล็กๆ น้อยๆ เนาะ ที่ว่าเพิ่นสามารถตัดสินใจเองได้ โดยที่บ่มีผลกระทบต่อวง เพิ่นก็จะตัดสินใจได้นั่นเอง ท่านผู้ชมเนาะ เพราะฉะนั้นข้อยมั่นอกมั่นใจหลาย ถ้าพ่อการชัยมา การบริหาร คงจะเป็นไปด้วยดีและมีการพัฒนาก้าวข้าม เขาเอิ้นว่าปัญหาต่างๆ ได้แน่นอน และเรื่องความล็อกแล็ก ความบ่คดบ่โกง พ่อการชัยนี่เป็นหนึ่งเนาะ เป็นหนึ่งเดียวอยู่ในนี่แหละองค์กรที่มีความไว้เนื้อเชื่อใจ ลาวบ่คดบ่โกงไผแน่นอน ท่านผู้ชมเนาะ หลังจากที่ตอบรับกันว่าบอสโจมอบหมายให้ แล้วก็ตอบรับ ผ่านมาเพียงแต่ 2-3 มื้อ ลาวก็ลงมือกระทำได้เลยท่านผู้ชม นอกจากที่ลาวจะลงมือน่ะ FC แฟนคลับ ผู้จัดผู้จ้าง ฮู้ว่าพ่อการชัยจะมาเป็นผู้บริหาร โอ้โหย ผ่านมาบ่กี่เท่าใดชั่วโมง ผู้จัดผู้จ้างกิ้งก้างมาหาพ่อการชัย งานเข้ามารัวๆ ท่านผู้ชม โอ้ย 2-3 มื้อเข้ามาเป็น 10 กว่างานแล้วท่านผู้ชมเอ้ย คือเขาไว้เนื้อเชื่อใจ ถ้ากรณีว่ามีการมัดจำเงินอยู่ในมือพ่อกานต์ชัยนี่นะ ก็ส่ำอยู่ในมือของบอสโจ อยู่ในมือของช่อนุช เงินที่มัดจำล่วงหน้านั่นนะ มั่นใจได้เลยพ่อกานต์ชัยบ่มีทางที่จะเอาเงินไปกินแน่นอน รายรับของลาวต่อเดือนนี่บ่กี่เท่าใด อันนี้ลาวจะมาเอาเงินค่ามัดจำ 2-3 หมื่นนี่มาไปกิน บ่มีทางแน่นอน คันพ่อกานต์ชัยบ่เป็นคนสัตย์คนซื่อ บ่สามารถอยู่ในบอสโจฮอดทุกมื้อนี้ได้ พ่อกานต์ชัยเซ็นน่ะสัญญากับสาวน้อยน่ะเป็นเท่าไหร่ 20 กว่าปี ลาวยังบอกว่าลาวสิเซ็นจนตลอดชีวิตพุ้นน่ะ ความดีของลาว ทั้งๆ ที่ลาวบ่ขึ้นการแสดงแล้ว บอสโจ ช่อนุชก็ยังให้อยู่นำวงนี้ตื่ม แล้วก็บ่แน่ได๋ ค่าจ้างก็จะได้อยู่คือเก่าที่ท่านผู้ชมน่ะ ก็บ่แน่คือกันเด้อเนาะ เพราะว่าลาวเฮ็ดนำคนนี่ ลาวเฮ็ดดีนำคนมาก่อน ลาวเฮ็ดดีต่อเขา เขาก็ต้องปฏิบัติดีต่อลาว และอันนี้คือหมากผลที่ลาวสัตย์ลาวซื่ออยู่กับบอสโจมาหลายฟ้าหลายปี ในที่สุดความดีของลาวก็ได้รับหมากผลแล้ว นอกจากบรรดาผู้จัดผู้จ้างกิ้งก่างมาหาลาว ลาวก็ยังมาเบิ่งได้บัดนี้ บอสโจให้ลาวเบิ่งโลด เลือกเอาคนอยู่ในวงหนึ่งที่จะเอาไปช่วยวงสอง เพราะปัจจุบันนี้กำลังของวงสองนี่นะ ผู้หลักผู้ใหญ่ประคับประคองวงสองในฤดูกาลที่ 1 นี่ ออกเกือบหมดแล้ว บ่ว่าจะเป็นพระเอกท็อป ทีมงาน หัวหน้าทีมงานของวงหนึ่ง พระเอกท็อปก็ลง คุณแคนก็ไปแม่นบ่ล่ะ พระเอก นางเอกก้อยก็บ่อยู่ แม่ติ๋มก็ไป แม่นแต่ผู้หลักผู้ใหญ่ แม่พญานางพญาหมดที่ลงนะท่านผู้ชม เพราะฉะนั้นแล้วมันจำเป็นได๋ จำเป็นต้องหาอีกผู้หลักผู้ใหญ่อีกผู้หนึ่ง บ่แม่นว่าวงหมอลำนี่จี้ให้มีแต่พระเอกนางเอกผู้น้อยอายุ 10 ปลาย 20 ปีมาอยู่ มันเป็นไปบ่ได้ มันต้องมีอายุ 30-40 ปีขึ้นไป มันจึงจะเหมาะสม มันต้องมีบรมครู ผู้นำทีมงาน ผู้ที่มีอายุอย่างน้อยๆ 40 แบบซี้ มันจึงจะอบอุ่น อันคายอ้อหั่นน่ะ ผีสางนางไม้ เทวดาฟ้าแท่นที่ปกปักรักษา มันจึงว่าจะสมควร และก็บ่ท้วงบ่ทักลูกเต้าเหล่ากา พ่อกานต์ชัยก็เลยตัดสินใจ กิ้งก่างหาทั้งพระเอกต้น ให้ย้ายมาช่วยวงสองทันที บ่ต้องรอช้าว่ารอท่าฤดูกาลหน้าสิมาฮอดแล้วจึงกิ้งจังเจ้าย้ายไปเลย บอกปัจจุบันนี้เลยให้ย้ายไป เพื่อเขาจะได้เตรียมจิตเตรียมใจเตรียมโตไปอยู่วงสอง อันนี้คือผลงานแรกของพ่อกานต์ชัยได้กระทำนั่นเองท่านผู้ชมเนาะ คลิปนี้ก็เอาฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี